found him. Birdie was right. He's in Hope, South Dakota. And the girl? She's not with him. Okay, people, listen up. I'm giving a green light on this operation. I want 47's head on a platter in front of me ASAP. Sir, don't you think that our priority is on reacquiring the girl right now? No, Jade. First, we neutralize the rogue element that started this mess. He'll know where she is. Trust me. We get 47. We get the girl. We can't afford to fuck this up! It's time to send in the saints. Dexter's nose, sell her off ourselves. Hey, Tyler, he's already in touch with the competing arms company. We're talking six figures, man. Damn it. Mr. Dexter is not someone that you want to mess with. ครับก็สวัสดีครับอยู่เกม Hitman Absolution กันต่อนะสำหรับพาร์ทนี้ภารกิจฆ่าเรามีอยู่3คนนะครับมีหมอนั่นแล้วก็มี2คนที่อยู่ตรงนั้นนะครับมันมีแบบจับตายเลยใช่ไหมเนี่ยจุดที่ไม่มีใครเห็นใช่ไหมมันเห็นด้วยมันจะเห็นเรื่อยๆด้วยแอบด้วยไหมแอบไม่ได้ด้วยแล้วถ้าเรายิงมันก็รู้หมดเลยถ้าเราไม่ยิงมันแล้วเราจะไปต่อได้ไงถ้าสมมติเราวิ่งไปI just take it out of your cell. Hey, relax. Put the gun down. Oh, I wonder what. I'm gonna slap the shit out of you, boy. Chicken shit, get back here. Gotta be making jump die, then. Well, this is gonna make it easy. This is easier than shooting cows. Get out of there. You're going down. ยังไงก็ไม่รอดหรอกครับเป็นว่าต้องยิงทิ้งเลยแล้วกันนี่ครับยิงทิ้งเลยแล้วกันไม่โดดเลยไม่ตายเลยไม่ตายเลยครับไกลไปมั้งตรงนี้น่าจะพอแล้วมั้งกดไม่ติดเลยโดนไหมวะเนี่ยไม่ตายด้วยก็จะไปคิวมันยังไงวะเนี่ยเนี่ยพุทธเดินมาใกล้ขนาดนี้มันก็มองไม่เห็นไปฆ่ามันได้ไง
ถ้าเราไม่ใช้เราก็ไม่เป็นไรนี่หว่า No no man I won't do what make it stop all right please just make it stop No worries All right who's screwing around out hereHave yourself a nice one now, you hear? Bam! Connected! Okay. Glass on the road, what's it say? Yep. Yeah, that's right. And lots of it. Oh, ข้ามันได้หรือวะ ถ้ามันเดินไปเรื่อย Imagine it must have been quite a bit, the way it chewed up these tires. Why, you know, a fella could almost believe you went over some traffic spikes. จะข้ามมันยังไงวะ Nope. Well...A fella can believe what he wants to believe, Darnell. That don't change the facts. Curious. Glass is your tire. ตัวไหนก่อนดีวะตัวนี้ก่อนแล้วกัน I bet he's running from skirts or something. Now the piece of glass, what done that? Shit. Sir, you can't go in there. I'm sorry, but you're gonna have to leave. Yeah, that's better.นี่นี่นี่ตัวนี้จะได้ What is he going to a fire? Jesus! Gosh, what set that off? มันอยู่ไหนวะ No, that is not the price you agreed on.I don't care if you are the new CEO. That girl, that little All right, we've set that off. Single penny. If you think you'll stop the office, she's not exactly strapped for cash. You get 2.5, or I sell the brat for the highest bid. A Saudi prince, a fucking Burmese brothel, a Thai massage parlor. I really don't care. I'm not a picky man.Sorry, sir. The store's... What are you doing? What are you running from? Or to?And a good day to you. Must be broken. Power lines. Hey, you can't be here. Stop. Don't get smart on us now. How many are there?รอแล้ว
จะไปลืมมันยังไงวะ Bam! Connected! Glass on the road, was it, Dave? Yep. Yeah, that's right. And lots of it. Uh-huh. Imagine it must have been quite a bit the way it chewed up these tires. Why, you know, a feller could almost believe you went over some traffic spikes. Nope. Well, a feller can believe what he wants to believe, Darnell. That don't change the facts. Curious, ain't no glass in these here tires. You figured this solid gets so wedged in the treads. Hey, what are you running for? Who is this fucking guy? Lie, hap. You know, guys like that, I just. Who's there? Hmm. Hmm. เก็บเลยแล้วกันกระสวนไอ้เฮิร์ดซัมวันตอนนี้ก็ต้องออกไปจากที่นี่ใช่ไหมปืนลูกซองเลยด้วยSorry sir, the store's closed. Nice day, huh? ครับเราออกมาได้แล้วครับตอนนี้เหลืออีก2ตัวเนี่ยจะผ่าไปได้เนี่ยอยู่ไหนวะโอ้ยอยู่ข้างบนนู้นเลยเฮ้ what are you creeping around for you up to something what are you up to จะเข้าไปบู๊มันยังไงวะมันอยู่ไหนวะเนี่ยโอ้โหอยู่ข้างบนนู้นประตูอยู่ไหนวะอ๋ออยู่ตรงนู้นละมั้งเนี่ยบันได Are you sure you want to do this, Earl? มันอยู่ในนั้นมันไปทางไหนกันแน่วะนี่ครับมันอยู่นี่ครับแต่ว่ามีคนอยู่ด้วยเดินไปนู่นแล้วอ่ะเดินอ้อมมาดีกว่านี่ครับมันอยู่นี่ครับเดินลงนี่หว่าเรากำลังเดินมาด้วยฝากมันไว้ตรงไหนได้บ้างวะใบนี้แล้วกันแบบไหนครับเข้าไปครับ
าแอบก่อนไปครับหนีลงไปครับ Alright, we definitely got a killer on the loose. I'm looking down here at a toe tagger. You gotta send some backup. ตัวนึงอยู่ไหนวะโอ้อยู่นู่นเลยไม่ได้ด้วยครับจะล่อไอ้นี่ไปได้ไงไปก็ไปเลย Didn't your pop teach you not to steal cars just along the other? Hey, you got a trespasser. Hey, I don't know how you do things back in the big city, but out here, that kind of thing, it'll cost you your kneecaps, okay? I know who did this.Oh yeah, I do. ผมหมายมันอยู่นี่เว้ยcheck back in with Chloe. Yeah, I'm an investigator. ดูข้างในวะสัญลักษณ์มันขึ้นขึ้นมาเรื่อยๆเลยสวยดีวะมาแล้วอ่ะโอเคโอเค calm downเฮ้ยผ่านไปก่อนหนีออกมาตู้อยู่ไหนวะนู่นเลยแล้วจะออกมาทำไมวะเนี่ย Please help me Please is somebody out there Please He's over here boys He's over here ไปออกไปแล้วตู้เปลี่ยนเป็นอันนี้แล้วจะหนีได้ครับถ้าไม่ใช่ป้อมมาเป็นชุดเฟิร์สอะไรครับไปไม่รอดแล้วนะครับโหติดตัวสุดท้ายอ่ะฉันเดินมาเจอมันพอดีไปครับตอนนี้ครับเปิดไปจะเจอใครไหมเนี่ยมันอยู่ข้างล่างโอ้โหทำงี้มันก็ตกใส่หมดWhat the? Chloe, someone's messing around with a car. I'm gonna take a look. ไปครับไปครับออกไปครับ Goddamn foreign car. ปอมาอยู่นั่น Yeah, false alarm, nothing here. Better save this car. นี่ไม่มีจุดให้นี่ด้วยจะฆ่ามันยังไงวะยังไม่มีจุดเลยอ่ะโหจุดสังเก็บไม่มีเลยครับ
ันไม่มีจุดแบบเอาไปทิ้งมั้งเหรอแบบจุดเอาไปซ่อนไม่มีเลยเราจะไปข้ามไปหาไอ้นั่นได้ยังไงไอ้นี่มันคุมอยู่ Hey you're not allowed to be here stop damn itApp. Hey, Chloe. Yeah, we got some, Just cut the shit. I'm gonna look at it. Now, Lenny's kept the part of the bargain. You got it in your hands. Whoa. Stop it right there, mister. Sir, I need you to listen to my words. Put your hands up. อะไรวะตายเลยเหรอขายนี่แล้วมั้งตรงอยู่ไหนวะไม่ครับต้องออมครับ We got a room ready for you. Nice clean sheets.ปัญหาจุดนี้ครับมันจะออกไปจากที่นี่ได้ไงอ๋อนี่ไงโอ้โหมีหมาด้วยYou better not look so shady after nightfall, mister. Someone might take you for a thief and shoot you. ไปหาประตูก่อนประตูอยู่นู่นโอ้โหมันอยู่ตรงไหนวะเจอจุดทะลุมาแล้วเนี่ยกลับไปอีกแน่นอนไปได้ยังไงวะเนี่ยผมใช้รถล่อแหละโอ้ยไม่มีทางเลือกแล้วใช้เลยแล้วกัน Let the police handle this โอ้โหพอดเคลียร์นั่นได้ตัวนี้มาไปได้ยังไงวะเนี่ย What are you doing? Psycho โอ้โหคันนี้ก็แหละ ทำไมมันมาแค่ตัวเดียวเองวะเข้ามาได้ด้วยรอดด้วยต้องเข้าไปในประตูนะครับวันนี้คงไม่เห็นหรอกนี่นั่นจะเห็นแล้วอะมีอีก2เป้าหมายเป้าหมายอะไรมันจะเยอะขนาดนั้นนี่2เป้าหมายจริงเหรอเนี่ยไม่ใช่2ดินี่มัน3เป้าหมายหนึ่งอยู่ใกล้นี่เองแต่ว่าคนมันคุมไปหมดสงสัยต้องหนีไปเส้นทางอื่นแล้วครับตรงนี้จะไปยังไงวะ
ไม่มีทางให้ผ่าไปเลยไม่มีทางเลือกก็จะต้องฆ่ามันแล้วครับHope to see you. Intruder! ครับเรียบร้อยครับผมเปลี่ยนชุดหน่อยแล้วกันเราข้ามไปตอนที่มันหายแล้วครับกลับมาครับไป What the hell? Covering your tracks, huh? Let go of the body.Easy there, buddy. Come on, huh? It's not your style. Get in gear. Yeah. อย่างนี้ไม่รอดหรอกครับ รีสตาร์ทไปเลย ต้องเก็บมันด้วยปืนแล้วล่ะครับร้อยครับจริงทิ้งไว้ก่อนเอาละปลาครับไปก่อนเลยแล้วกันเพื่อไปเปลี่ยนชุดที่หลังชุดครับเก็บปืนด้วยขับไปล่าเป้าหมายอื่นก่อนนี่ไงมันก็ปีนได้นี่หว่าร้อยครับขอดูก่อนสิเป้าหมายอยู่ข้างใน2ตัวอยู่ข้างนอกอีก1แต่ตัวข้างนอกจะข้ามยังไงวะเนี่ยข้ามมันเลยได้ไหมข้าแบบมันสงสัยว่าอะไรไม่น่าจะลุ่งหรอกครับเพื่อกลับมาข้ามทีหลังแล้วกันถ้าข้ามมันก็คือจะสงสัยหมดเลยข้ามมันงี้ไม่ได้หรอกหมอนั่นได้ไงลองไปดูดีกว่าโปรนมีวิธีฆ่ามัน Now I do believe that I asked for hot sauce not pleasantly seasoned sauce or wuss flavored sauce ไว้ค่อยมาฆ่ามันทีหลังแล้วกันThe
people do to get to เอามาดูครับเหยื่อ1ตัวไอ้นั่นนั่นเองพอสีฟ้าไม่น่าจะให้ฆ่าน่าจะให้จับไว้ Just stop watching it. Set a good example. Maybe the idea would spread, you know? Like yeah, what's it called? A domino effect. ฆ่ามันยังไงวะ We owe it to the youth of America, goddammit. ถ้าเดินลงไปก็หมดเส้นทางแล้วเนี่ย You're absolutely right. We should stop watching. Yep. จะไปฆ่ามันยังไงดีวะผมหมายไปยันนู่นแล้วอะใช่นะจะมาข้างบนเล่นมันก่อนเลยแล้วกันต้องอ้อมไปครับไหนวะโอ้โหอยู่กันแบบเกาะกลุ่มมันขนาดนี้แล้วจะไปฆ่ามันได้ยังไงต้องรอให้มาแบบจู่ๆเดียวซะงั้นเอาหมายไปตรงนู้นหมดเลยนั่นน่ะน่าจะฆ่าได้bending over are we oh yeah you're gonna end up in a closet later snap out of it man you're freaking people out น่าจะรอเก็บไปหมอนั่นมากกว่า okay teabag just cut it out right cut it outBetter knock it off or you're going to be choking on your own teeth in 10 seconds. Dragon Knight. Dragon Knight. Oh, you like my dress up, huh? You like that? Is that what you like? You freak. อะไรวะมันเห็นได้ไงวะโอ้เฟลเลยสาลุยมาตั้งขนาดนี้มาเก็บมันก่อนจริงๆไม่ต้องเก็บมันก็ได้นะอดจัดเก็บมันเฉยๆแค่รู้สึกอยากฆ่ามันนี่เราเอ้ยจริงๆเราเข้าไปในประตูได้นี่หว่าก็เราเก็บมันแล้วเลยแต่ว่ามันก็ยังยากอยู่ดีรอครับทำให้ไฟดับก่อนมีตัวสงสัยอยู่อ่ะไปไหนแล้วว่าโอ้อยู่ตรงนู้นทั้งหมดเลย Yeah, I never fixed one of these before but I learned a thing or two from my old man so I'll give it a try. เดินมาทำไมก็ไปต่อไม่ได้สิถ้าเดินมาอย่างเงี้ยไม่มีทางออกเลยเนี่ย Okay.
Wait, one of those computer geeks when you need one, huh? เดินมาเฉยเลย Oh, and good day to you, officer, sir. มันไม่จับเลยเราเอาสายฟ้าลงไปฆ่ามันได้ไหมเอาสายไฟลงไปเนี่ยไหนว่ามันไปไหนละเฮ้ยหมอน้ำมันก็ถึงนั่นนี่หว่าหมอน้ำมันอยู่นี่ไปทำไมคิวมูฟตูวินโดว์เอ้าเมื่อกี้เราก็ฆ่าได้อยู่แสดงว่าเราฆ่านี่ได้นี่หว่าไม่ทันแล้วแหละตอนนี้คงไม่ได้ฆ่านะครับเราจะรออีกนานเอาใหม่เลยดีกว่าเราฆ่ามันได้นี่หว่าเอาไอ้หมอนี่ก่อนเลยเสียเวลาสายไฟมันเป็นอย่างนั้นวะมันก็ยิงได้ซะอีกไม่ต้องหรอกมั้งไม่ต้องถึงขั้นก็ทำงั้นหรอกต้องรอให้มันมาเท่านั้นมีแต่คำว่าปีนใช่ไหมปีนไปก่อนแล้วกันจริงๆเราไม่ต้องปีนก็ได้แล้วรอให้มันมาก็ได้มันก็มาแหละต้องใช้เวลานานหน่อยก็ไม่ใช่ว่าจะฆ่าไม่ได้นะแต่ว่าถ้าเกิดเรายิงมันเนี่ยทุกคนจะรู้หมดเลยถ้ามันมาตรงนี้เนี่ยน่าจะทันอยู่ถ้ามันมาเยี่ยงนั้นปุ๊บก็ยิงมันทิ้งแล้วไปเก็บไว้ตรงนั้นได้ไม่ต้องเก็บไม่ต้องยิงหรอกทีนี้ก็ได้โอ้มันบังคับด้วยลงไปข้างล่างก็ได้เมื่อไหร่มันจะมาวะเนี่ยมายากจริงเลยอันนี้มันมีอะไรบ้างวะเนี่ยเนี่ยตรงนั้นก็อยู่แต่ตรงนั้นอะมันทำให้ไอ้นั่นน่าจะเข้ามาดูอะไรวะพวกนั้นมันไม่โผล่มาเลยล่ะแล้วมันยังเดินมาอยู่ในตอนนั้นอ่ะปีนหลอก็ได้วะเนี่ยทำไมมันไม่มาเนี่ยสลักมาแล้วเดินมาแล้วครับเรียบร้อยเสร็จตอนนี้เสร็จเดินมาแล้วครับเดี๋ยวจะมาจอดตรงนั้นใช่ไหมBing, bang, boom. Fix that
จังหวะนี้อยู่นานเดี๋ยวไอ้นั่นมาเดี๋ยวไม่ทันเอามันมาด้วย Drop the body Stand still and put those hands up Are you not listening แล้วมันอยู่ไหนวะมันอยู่ตรงนี้เลย I'm hearing him incline oh yeah oh that's right that's right นี่ครับเรียบร้อยครับไปเข้าไปเรียบร้อยครับไม่มีใครรู้ครับปืนกูอีกปืนนึงอ่ะตอนนี้ก็ต้องเข้าไปข้างในครับตัวอื่นมันอยู่ไหนวะก่อนไอ้หมอนนั่นมันอยู่ไหนวะเฮ้ยมันไม่ได้อยู่ข้างหน้านี่เหรอแต่มันออกมานี่นี่ไงตัวนี้คงไม่น่าใช่น่าจะเก็บตัวข้างใน The things people do to get some screen time these days มันอยู่ไหนวะข้างล่างเดี๋ยวมันไปด้วยกันเลยคนหนึ่งมันไปไหนอ๋อมันจะไปยืนตรงนี้อ๋อมันเดินลงไปแล้วเดินเข้าไปแล้วต้องการนี่หมอนี่เขาจะฆ่ามันยังไงวะตัวที่ไม่ให้มีใครรู้เนี่ยไหนวะเนี่ยอยู่ข้างในด้วยโหจะฆ่าไงวะมันเดินแบบว่าอยู่กับฝูงชนตลอดเวลาเลยไม่เดียวๆเลยเนี่ยแล้วก็มาจอดตรงนั้นเหมือนเดิมเส้นตัวบนก็ไม่ได้ด้วยเส้นไม่ทันหรอกไม่ต้อง 3-4 ตัวต้องไปหาจุดฆ่ามันแล้วครับเฮ้ยตรงนี้จะได้เปรียบอยู่นี่ไงตรงนี้จะได้อยู่แต่หมอนั้นมันไม่มาทางนี้ดีกว่ามันออกไปข้างนอกฆ่ามันยังไงวะมันเล่นเดินวนไปวนมาอยู่แค่จุดเนี้ยเดี๋ยวเดินวนไปวนมาวนกลับอยู่แค่เนี้ยต้องจะฆ่ามันยังไงต้องลงไปข้างล่างกันเลยครับมันอยู่ไหนวะมันไปตรงนี้แล้วมันเดินวนเวียนอยู่แค่นี้ถ้ามันติดอยู่ตรงที่ว่าจะมีปัญหาก็ยิงทิ้งหมดอ่ะไม่มีทางเลือกแล้วครับต้องลงไปแล้วครับอ
Stand up, man. Walk like a person. Come on. โอ้ยนั่นมันมองเห็นเราเว้ย What are you doing, man? What are you hit the crack pipe? What is wrong with you? Hey, white boy. What's up with the freaky dance in there, huh? You got no moves. Got madcap. โอ้ยนั่นมันรู้สึกเหมือนมันจะมองเห็นเรา Okay.นู่นแหละถ้าเราเข้าไปในห้องนั้นได้ก็น่าจะได้เปรียบอยู่จะไปยังไงไว้ถึงตรงนั้นได้เลยคือไปไม่ได้ไงลองลงไปตรงนี้ดูเลยแล้วกันเอ๊ะตัวไหนมันจุดตรงนี้วะไอ้นั่นมันมาทางนี้เรื่อยๆเลยแสดงว่าตรงเนี้ยสามารถจัดการในสีฟ้าได้อยู่แต่เราต้องจัดการในสีแดงก่อนครับจะขึ้นไปยังไงให้มันไม่รู้วะเนี่ยมีแต่ว่าต้องฆ่ามันระหว่างที่นั่นอยู่ตรงเนี้ยเนี่ยแล้วมันก็กลับไปแหละต้องวิ่งเข้าไปเลยได้ไหมได้วะลองดูดิวิ่งเข้าไปเลยไม่ได้นี่หว่าเราต้องใส่ชุดมันอยู่ไปเลยไม่รู้ตรงเนี้ยน่าจะได้อยู่ต้องดักฆ่ามันตรงเนี้ยแหละแล้วก็เก็บใส่อันนี้ไปเลยต้องรออีกแล้วไม่รู้จะมาเมื่อไหร่อุ๊บมันมาแล้วโอ้โหแล้วไปจอดมันอีกแล้วโอ้นี่โคตรนานเลยเนี่ยมาทีสินานเลยเยี่ยมจะไปหยุดทำไมอยากยิงทิ้งแล้วกันอันนี้มันต้องมาก่อนใช่ไหมมันมาพร้อมกันนี่หว่าไปครับลากเข้าไปครับ What you seen a ghost or something? No you don't move.All right, you bald shit. You're keeping me away from the things I like to do, which is basically nothing. I'm gonna come over. I'm gonna bust your mouth. Okay, since she changed clothes really fast. เราจะรอดยังไงเนี่ยจะไม่ทันไปทันแล้วไม่รอดละรู้แล้วว่าไปไม่เป็นแล้วอ่ะWe're here.
ังไงให้หมดวะเนี่ยเยอะเอาเยอะเอาที่ยิงมันจะหมดเลยเนี่ยไปไม่เป็นละก็มาเนี่ยแหละอยู่ไหนวะคันนี้แล้วมันต้องแอบไม่ได้แหละเฮ้ยไหนวะมันอยู่ไหนวะนี่ยิงทิ้งหมดเลยเนี่ยเสียไปหมดทุกอย่างเลยนี่ไงเจอมันแล้วมันหนีด้วยปล่อยมันหนีไปครับแล้วจะทำอย่างนี้ทำไมวะเนี่ยโอ้ต้องลากมันออกไปใช่ไหมมันจะลากอะไรยากขนาดนั้นยิงหมดเลยครับหมดทะลุนี่ก็ยิงทิ้งให้หมดตั้งแต่แรกก็ดีอยู่แล้วนู่นครับประตูตรงนั้นเลยเล่นผิดหลักสูตรไปเยอะเลยนะครับสำหรับคลิปนี้ก็จบไว้เพียงเท่านี้นะพบใหม่พาร์ทหน้าแล้วพาร์ทต่อไปแล้วกันไปก่อนนะสวัสดีครับ